저는 가끔 제가 이 자리에 있는 게 말도 안 되게 신기하다고 느껴요. 되게 아무것도 아니었던 나를 내 이름을 불러주고 응원해주고 막 표현해주고, 그래서 저를 되게 특별한 사람처럼 만들어준 게 정말 플로버고, 제가 느꼈던 그 감정만큼 저도 플로버한테 그런 감정을, 플로버가 진짜 소중한 사람이라는 걸 더 느끼게 해주고 싶고, 더 잘해주고 싶어요. 저희가 이번에 콘서트를 하면서 연습할 때는 와 진짜 시간 안 갔나 하다가 진짜 거짓말 안 치고 지금 3일이 진짜 길게 쳐도 3분처럼 느껴졌어요. 왜 이렇게 좋고 재밌는 시간이 빨리 가는지 모르겠어요. 그래서 저는 이 빨리 가는 시간을 플로버랑 진짜 천천히 오래오래 느끼고 싶어요. 앞으로 저의 곁을 언제나 지켜주셨으면 좋겠습니다. 저희도 플로버가 언제 어디에 있든 저희도 항상 이 자리에서 굳건히 일어날게요. 그 멤버들 이번에 보면 이뻐 죽겠어요, 멤버들. 정말 너무 소중한 제 보물이에요. 그냥 혼자 있더라도 절대 혼자가 아닌 것 같고, 그냥 무슨 일 생기면 하나도 안 무섭고, 그냥 예쁘잖아요, 애들. 이런 애들이 같은 팀이고 내 식구라는 게 너무 자랑스럽고, 그리고 진짜 함께 하고 싶었는데 많이 힘들었겠지만 한 곳을 보고 같이 달려준 멤버들 너무너무 고마워. 앞으로도 연습할 때는 무조건 힘들 테지만 우리 서로를 정말 잡아가면서 정말 우리 더 단단해지고 굳건해지자, 멤버들. 부르자! 와! 지지마! 멤버들 지지 마. 플로버. 저희 순간 함께 해줘서 진심으로 너무 감사드려요. 앞으로도 잘 부탁해.